신봉사는 땡도 금이게 줄게 치고 황봉사와 동행어야 탄탄대로로 굴러간다 아이고 다리야 아이고 내가 무슨 팔자로 황성만 잔치 가는가 무슨 몫인 죽지는 아니오고 무슨 여왕의 황성을 가느냐 탈두와 얄썰어로 무롱 전두자리까라 이게 나 고향이지만 내게 늘 월수같다 천찰하신 우리 콕시보인 이곳에서 죽고 철철 때 요심쩍이 돌지구지도 죽고 없으니 도무지 내게 월수르구나 불쌍한 우리 왁스부인 풍방사람 웃줄누리 내가 다녀 우수까지 구하바 호인하는 거래 신상상 마진더 우리 딸 신중이는 마지사랑 너지르 간다공 아직도 없이 내가 가네 천안 끝 울며 신봉사 올라갈지 속상공 가보 아빠버덕 конце 하지않지rij Divaken 누구를 배운eten 지 신동살이인가 갱 딱 Fut Da 그최 견 척들 에 변ús 이래 앉아 오르믄니 신봉사 뜯더니 김장들의 일망적 운망은 나 한주들아 오지 마라 한주야 오지 마라 나는 조종 물음을 울금만 날은 이제 떠나가것이며 어느 때나 울랄 말이냐 산주로 흐르라니 거라